నేతన్న నేస్తంకు కసరత్తు, అర్హుల ఎంపికకు షెడ్యూల్ విడుదల. ఈ నెల 20 నుంచి సచివాలయాల్లో దరఖాస్తుల స్వీకరణ. 9న అర్హుల జాబితా ఖరారు. రాష్ట్రంలోని చేనేత కుటుంబాలకు ప్రభుత్వం అందజేస్తున్న వైఎస్ఆర్ నేతన్న నేస్తం పథకానికి అర్హులైన లబ్ధిదారుల ఎంపిక కోసం కసరత్తు మొదలైంది. లబ్ధిదారుల నమోదు నుంచి ఆ అర్హుల జాబితా ఖరారు వరకు తేదీల వారీగా ప్రభుత్వం షెడ్యూల్ ప్రకటించింది. ఈ నెల 20 నుంచి గ్రామవార్డు సచివాలయాల ద్వారా దరఖాస్తులు స్వీకరిస్తారు. ఈ నెల 21 నుంచి 23 వరకు ఇప్పటికే లబ్ధిదారులుగా ఉన్న వారితో పాటు కొత్త దరఖాస్తులను కూడా కలిపి పరిశీలిస్తారు. ఈ నెల 25లోగా గ్రామవార్డు సచివాలయాల నుంచి ఆమోదించిన, తిరస్కరించిన దరఖాస్తుల వివరాలను ఎంపీడీఓ, మున్సిపల్ కమిషనర్కు అందజేస్తారు. ఈ నెల 27లోగా జిల్లా హ్యాండ్లూమ్, టెక్స్టైల్స్ ఆఫీసులకు వాటిని అందించాల్సి ఉంటుంది. సామాజిక తనిఖీలో భాగంగా ఈ నెల 28, 29 తేదీల్లో గ్రామవార్డు సచివాలయాల్లో అర్హుల జాబితాలను పరిశీలనకు ఉంచుతారు. ఈ నెల 30 నుంచి జూలై 5 వరకు అభ్యంతరాలు స్వీకరిస్తారు. జూలై 6, 7 తేదీల్లో తుది అర్హుల జాబితాను ఖరారు చేస్తారు. జూలై 8, 9 తేదీల్లో అర్హుల జాబితాలను కలెక్టర్కు ఆమోదిస్తారు. అర్హులకు సీఎం నగదు జమ చేస్తారు త్వరలోనే అని చెప్తున్నారు. ఇక్కడ చూసారు ఫ్రెండ్స్, మొత్తం మీదగా అయితే ఎవరైతే కొత్త వారు ఉన్నారో వారైతే 20వ తారీఖు నుంచి సచివాలయ దరఖాస్తులు అయితే చేసుకోవచ్చు అని చెప్తున్నారు. అర్హుల ఎంపికకు అయితే ఈ విధంగా షెడ్యూల్ అయితే ఖరారు చేశారు. అయితే మొత్తం మీదుగా తుది జాబితా జూలై 9వ తారీఖున అర్హుల జాబితాను అయితే ఖరారు చేసి గ్రామ సచివాలయాల్లో ప్రదర్శిస్తారని చెప్తున్నారు ఫ్రెండ్స్. చూసారా ఫ్రెండ్స్, అప్డేట్ నచ్చినట్లయితే లైక్ చేసి ఇలాంటి మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం ఇప్పుడే మన ఛానల్ని సబ్స్క్రైబ్ చేసి ఫాలో ఫ్రెండ్స్.